여기는 소호 동동다리입니다. 여수 지역에 있는 바닷가 동동다리. 옛날에는 이곳을 장생포라고 했는데 고려 공민왕 원년에 왜구가 침입했을 때 전라도 만호에서 근무하던 유탁 장군이 군사를 이끌고 오자 왜구가 혼비백산 도망쳤다고 합니다. 일기님에서 노래를 지었는데 그 이 노래가 동동이라고 합니다. 그래서 동동다리라고 하네요. 해변가에 있는 해남 동동다리. 옛날 승리의 놀이 이름이 동동입니다. 그래서 이렇게 동동다리를 저기까지 길게 해놨어요. 소호 동동다리, 소호동 일대를 옛날에는 장생포라고 했다는군요. 이곳에서는 낚시를 금지하고 있어요. 안전을 위해서 소호 동동다리를 가보겠습니다. 앉아서 기타 치는 모형을 그려놨고, 이거 뭔가요? 삿갓등처럼 생긴 곳이 있고, 자, 소호 동동다리. 킥보드, 자전거 이런 건 안 되고, 오로지 걸어서만 갈 수 있습니다. 소호 동동다리입니다. 이륜차 전동휠, 예, 통행 금지라고 되네요. 자전거도 안 되고 그냥 걸어서만 다녀십시오. 소호 동동다리. 여수 동동 소호 다리, 소호 동동다리, 소호 동동다리. 예전에 여기서